ยันนี่ปริศาธรรมบัติยารมีอาศัยเลยเพราะเจสุปิปิมาพิบาร์เลยปริศาธรรมบัติยารมีมโหจาจามีมนาจาจามีมาเดียบายเชนพิจารมุตมีสัพพยาตะเข่งกรมยาจีอาอวิชชาปิสยาเดินคาราสัชชิดอปาลิดอมียุสโสปิโรปุโสไลจายาอวิชชาปิสยาเดินคาราเดินคาราปิสยาวิญญาณังวิญญาณปิสยานามรูปังนามรูปังปิสยาตาลายรนังตาลายรณาปิเสยาพัตโตพัตตาปิเสยาวิรณาวิรณาปิเสยาตนาตนาปิเสยาอุปาทานังอุปาทานะปิเสยาโภภวะปิเสยาสาติสาติปิเสยาสรามรณังตองกาปริเทวะทุกขะโทมนัสอุปายาตาตัมมะหันติเอวามิตตะกิวะละตาทุกขะขันธะตาตมุฏโยโหติสาธุสาธุสาธุยศพยาเด็กแห่งกรมยาจีดีบริษัทมอบบัตรยาดอจีโกมาเด็กเรียยาดงกุนเนกส่งลาบินิญามาเสียงนั่งลงตัวบีโรยงนันดูเย่พิบเย่ดูกาดิสาโกมีดอมุกเกติอัตเวทเมญญ์พุญญ์ในบันชันตายาชีดอมุลาเกบารีบริษัทมอบบัตรยาโรเนปัทันยาโรภาควาชาตะเลยสวยปริศาธมุปาติยารอกยัสสะพยาพยาไม่ผิดขึ้นปัญญาเนี่ยปรมัตถ์อกุอเปียวยัสสะพยาตะคินกรมยาจีติปรมัตถ์ปัญญาเตยาริโกชุมมะต้องตัดเนียกะนี้ปิ๊ดปรมัตถ์ไซอ๋อชุมมะต้องตัดโลติอะตั่วจูซายินจูซายินเนี่ยปริศาธมุปาติยารอจีกูญาณอรมะปอลาเกบาระปริศาธมุปาติยารอกูจีไล่เมโซยิงอจองเตยาเนอโจเตยาด้วยบาระอจองเตยาก็แลธรรมอโจเตยาก็แลธรรมอจองธรรมเนอโจธรรมอจองอโจธรรมอจองอโจผิดสินด้วยกูตบอปอกติอะด้วยดิฐิเนวิสิกิสากิริตาเมียกินสินปิ๊ดโตฏฐปัตติมัญญะยะดอมุลาเกบาระธรรมเตยาโกตบอปอติเอด้วยเดฐิกริตากินเส็งเกบาระอจองโจเสตตมุโกตบอปอติเอด้วยวิสิกิสากริตากินเส็งเกบาระดาหาอริยะဖြစ်ဖို့အတွက်ပထမဆုံးသောအခြေခံကျင့်စဉ်တစ်ခုလို့ဘုန်းကြီးတို့ပြိသတ်တွေမှတ်လိုက်ပါเนาะအဲဒီတော့ယနေ့အရိယာဖြစ်အောင်ကျင့်နေကြတဲ့တတော်စင်ပုဂ္ဂိုလ်များဟာလည်းပဲအရိယာဖြစ်ဖို့ရန်အတွက်အရေးတကြီးဘယ်ကိလေသာပယ်ဖို့လိုအပ်တယ်လဲဆိုရင်ဒိဋ္ဌိကိလေသာနဲ့ဝိသကိစ္စကိလေသာပယ်ဖို့လိုအပ်ပါတယ်ဒိဋ္ဌိကိလေသာနဲ့ဝိသကိစ္စကိလေသာပယ်ဖို့ဆိုရင်လည်းပဲယုတ်ဓမ္မနန္ဓမ္မတွေမသိဘဲနဲ့ဒိဋ္ဌိကိလေသာပယ်နိုင်ပါ့မလားပယ်နိုင်ပါဘူးဗျာကြောင်းကျိုးဆက်သမှုမသိဘဲနဲ့ဝိသကိစ္စကိလေသာပယ်နိုင်ပါ့မလားပယ်နိုင်ပါဘူးမပယ်နိုင်ပါဘူးအဲဒီတော့ယောဓမနန္ဒမသဘာဝတရားတွေကိုသိဖို့ရန်ဆင်ញံနှလုံးသွင်းတဲ့အခါမှာပဋိစ္စသမုပ္ပါယသဘာဝခန္ဓာသဘောတရားတွေသဘောပေါက်တော်မူလာခဲ့ပါတယ်။ကြောင်းကျိုးဖြစ်စဉ်ကိုသဘောပေါက်အောင်ကြိုးစားရင်းနဲ့ခန္ဓာဖြစ်စဉ်ကြောင်းကျိုးဆက်သွယ်မှုတွေကိုသဘောပေါက်လာခဲ့ပါတယ်။အဲ့ဒီနှစ်ခုသဘောပေါက်ချက်ဟာပဋိစ္စသမုပ္ပါယမြေဖြားပဲလို့ခွန်ကြီးတို့ပြိသတ်တည်းဒီတိုင်းပဲမကြဖို့ပါပဲเนาะအဲ့ဒါကြောင့်မလို့ပရိစ္ဆသမုပ္ပတ်ကြောင်းကျိုးဆက်သွယ်မှုကိုနားလည်လို့ပရိစ္ဆသမုပ္ပတ်ကြောင်းကျိုးဆက်သွယ်မှုကိုသဘောပေါက်လို့ပရိစ္ဆသမုပ္ပတ်ကြောင်းကျိုးဆက်သွယ်မှုကိုရှုမှတ်သုံးသပ်နိုင်လို့မဉ္ဇဉ်ဖွဉ္ဇဉ်နိဗ္ဗာန်ချမ်းသာရလာခဲ့တယ်လို့ပြောရင်မှားပါမလားမှားပါ
ม่ยาพุญญาณิบายาลูเรโยกีปุกุมยาหาเลเบยันนี่ไม่ยาพุญญาณิบายาเอาจูซาเรเนียมาอดีกายอดมันนารมารีตบอดียามะจาวจูเสตมุตบอดียามะอะไรโลติบุญญาด้วยฮอริปริสัตมุปัฏฐิยากะอถาวกุมะปิ่นไหนบุลาปิ่นไหนล่ะเอราจาวปริสัตมุปัฏฐิยากะเยริจีเลล่าตองดะสินจินปวามญาณียะเรโลดิโลมาไลปาเนาะประธานเตยรอจารย์มัสสะพยาทะเกณฑ์กรมญาจิติพยาผิดอมติมุปิตินอกสรุฑะเมตัตตาหะมายรณกระสันเอ็งดอมาสินญะสันญันดอมูยินเนสินญะ2ล้วนต้วนดอมูลาเดอคาจารอมาประธานเตยรอยะตภาวะฤโกติเมตบอปอกลาเกบาระเนาะอะระจองปะเดสะตมุปปะเตยรอกะพยามะผิดขินพยาผิดเมเซเซมาโจตินပြီးတော့ဆင်ញင်နှလုံးသွင်းတော်မူတဲ့တရားပဋ္ဌာန်တရားတော်ကပဋ္ဌာန်ဖျားဖြစ်ပြီးမှဆင်ញင်နှလုံးသွင်းတော်မူတဲ့တရားအဲ့ဒီလိုထူးခြားကြမရှိဘူးလားရှိပါဘူး။ဒါကြောင့်ဘုန်းကြီးတို့ပရိသတ်တွေကယနေ့မညာဘုညာနိဗ္ဗာန်ချတာရအောင်ကြိုးစားတဲ့ပုဂ္ဂိုလ်များဖြစ်ကြသည့်အားလျော်စွာဟောဒီပရိသတ်သမုပ္ပါတရားကိုအယအမိသဘောပေါက်အောင်ကြိုးစားထားကြမယ်ဆိုရင်မညာဘုညာနိဗ္ဗာန်ချတာရဖို့အများကြီးအထောက်အပံ့ဖြစ်ပါလိမ့်မယ်လို့ယုံယုံကြည်ကြည်နဲ့ကြိုးစားကြဖို့ဘုန်းကြီးတိုက်တွန်းပါတယ်နော်။ကောင်းပြီပရိသတ်သမုပ္ပါဒရားတော်ကြီးကိုကြည်လိုက်တဲ့အခါကျတော့ဘာတွေ့လဲ?ပါဠိတော်ကအဝိဇ္ဇာပစ္စယသင်္ခါရာသင်္ခါရာပစ္စယဝိညာဏဝိညာဏပစ္စယနာမရူပံနာမရူပပစ္စယသလယတနံသလယရဏံဒီလိုဖတ်ပါနော်။သလယရဏပစ္စယဖတ်တော်ဖတ်တာပစ္စယဝေရဏဝေရဏပစ္စယတဏတဏပစ္စယဥပါဒါနံဥပါဒါနံဒီလိုဖတ်နော်ပြီးတော့မှပါတယ်လေဥပါဒါနပစ္စယဘောဘဝပစ္စယဇာတိဇာတိပစ္စယစရာမရဏံမရဏံနော်ရှင်းတော့ကပစ္စမသံဃာယနာအထိပစ္စမသံဃာယနာမှာရေးလာခဲ့တဲ့စာပေကစရမရဏသတ္တသံဃာယနာကြမှာဆရာတော်ဘုရားကြီးများကပြောင်းပြီးတော့ပါဠိကိုပြင်ပေးလိုက်တယ်ဘယ်လိုပြင်ပေးလိုက်လဲဇာတိပစ္စယစရမရဏတိတိတင်ပါတယ်နော်တိတိတင်ပါခြင်းနဲ့မပါခြင်းဘာကွာခြားတယ်လဲဆိုရင်စရမရဏလို့တိတိတင်ပါလိုက်မယ်ဆိုရင်စရမရဏစရာကပုဂ္ဂတပုတ်သောကပရိဒီဝဒုက္ခဓမ္မနတုပါယတာပုဂ္ဂတပုတ်ပုတ်ခွဲလိုက်တာเนาะဘာတယ်လဲပုတ်ခွဲလိုက်တာရှင်းဖို့နဲ့နောက်ပုတ်ခွဲလိုက်တာဘယ်နေရာမှာခွဲလဲစရမရဏငါတပုတ်သောကပရိဒီဝဒုက္ခဓမ္မနတုဓမ္မနတာဥပါယတာမဟုတ်ဘူးเนาะဘယ်လိုဖတ်လဲဓမ္မနတုပါယတာပြောကြည့်စမ်းဓမ္မနတုပါယတာဒါကတပုတ်တေတိတမပါပဲနဲ့စရမရဏဆိုရင်ဘယ်လိုတွေပဲရလဲပုတ်မခွဲဘူးအတူတူပဲစရမရဏသောကပရိဒေဝဒုက္ခဓမ္မနတုပါယတာဒီလိုတွေပဲထွက်တယ်နော်ပုတ်ခွဲတာနဲ့မခွဲတာတေတိတင်ပါရင်ပါလဲပုတ်ခွဲတာတေတိတင်မပါရင်ပုတ်မခွဲဘူးပုတ်ခွဲခြင်းနဲ့မခွဲခြင်းဘာတွေထူးခြားချက်ရှိသလဲဇာတိပစ္စယဇာတိဒီဟုသောအကြောင်းကြောင့်ဇာတိပစ္စယဇာတိကြောင့်เนาะပစ္စယဆိုတာကကြောင့်အပြည့်စုံပြောရင်အကြောင်းကြောင့်ပစ္စယကအကြောင်းနောက်ကဝိဘကကြောင့်နှစ်ခုပြောနှစ်ခုပေါင်းတော့အကြောင်းကြောင့်ဒါပေမဲ့ရိုးရိုးလေးပြောလိုက်ရင်ဇာတိကြောင့်ဇာတိပစ္စယဇာတိကြောင့်စရမရဏစရမရဏဖြစ်တယ်ပုတ်ခွဲလိုက်ရင်နော်ပုတ်ခွဲလိုက်ရင်တရားဖြစ်သွားပြီပေါ့ဘာတယ်လဲဇာတိပစ္စယဇာတိကြောင့်စရမရဏစရမရဏဖြစ်တယ်ပြီးတော့မှသောကပရိဒေဝဒုက္ခဓမ္မနတုပါယတာသောကပရိဒေဝဒုက္ခဓမ္မနတဥပါယတတို့လေဖြစ်တယ်
ปนเส้นตัวอะไรเส้นปกไว้เส้นซาดีพิเศษซาดีเจ้าสรามรณะพิเดซาดีเจ้าสรามรณะเลพิเดต่อกาบริเดวะดุขะดอมนาตาอุบายาตาดูเลพิเดเนบายเนาะสรามรณะกาเนบายต่อกาบริเดวะดุขะดอมนาตาอุบายาตากาเนบายเนบายเนปกไว้เนบายเนบายเนบายพอมีรับยาลัยเมสวายเนบลูบยามเลยสรามรณะตกาบริเดวะดุขะดัมนาตุปายาตาธัมโมติสรามรณะเจ้าตกาบริเดวะดุขะดัมนาตาอุปายาตาตุဖြစ်ပါသည်สรามรณะตกาบริเดวะดุขะดัมนาตาอุปายาตาตุဖြစ်ပါသည်ป้องเห็นเป็นမျိုးเลย9မျိုးคว้ายเห็นหนึ่งโยกาตัตตะห้าโยกาตัตตะจำมั้งล่ะอะไรแบบไม่ดูบุเนาะอะไรแบบก็ไม่รู้มันดูแต่เลวสุดหรอป้อนลูกเชียนซาดีจาวสรามเรน่าพิเดปิโรต่อกาบริเดวะดุขะดอมนาตาอุปายาตาดูเลพิเดขวัญอะไรเด้ขวัญอะไรเด้ด้วยไปรู้ดีไปยุ่งเลยสุดหรอสาดีเจ้าสรามรณะกะเจ็งดีพิเดตอกาบริเดวะดุขะดอมนาตาอุปายาตาดุขะพิเดปกุมาพิเดไม่พิเดปกุมาไม่พิภูฮอดมะล่ะตูล่ะตูมะดูบ่เนาะสรามรณะกะเจ็งดีพิเดสาดีปริตานิยะลาเดปกุโฑไดสรามรณะไม่พิเผ่นี่มาล่ะพิมาพิมาครับเตจาล่ะเตชะภาคก็ผิดนะเตชะภาคก็ผิดแต่เจ้ามะโลสรามรณะกะตะไบตอกะปริเทวะทุกขะธัมมนาตาอุปายาตาจะรอเจ๊งดิผิดล่ะไม่ผิดปูพระยะหันนาริจะรอพระยะหันนาอนาคันนี่มาไม่ผิดปูจันทะปุคคริมาผิดเด้พระยะหันนาริอนาคันนี่มาไม่ผิดปูจันทะปุคคริมาผิดเด้ตัวเราได้แบบนี้เราไม่เพี้ยนแต่เลยทีเดียวเลยก็ตัวก็ปริเดวะดูก็ธรรมนาตาอุบายาตาอะไรเดียวงามโยก็ดอดาโกเฉคันบีรอผิดดอดาสีเรปุกุริมาผิดพยายามนำมาดอดาสีละแต่จำไม่ผิดผู้อนาคามาดอดาสีละแต่จำไม่ผิดผู้เนาะยามาจีเรามาดอดาสีละอะใครจะดอดาเก่งนี่เรียบบ่เนาะแต่จำยามาจีเรเลยดอดาไม่ใช่เรื่องด้วยต้องกาบริดีว่าดอกาธรรมนาตาอุปายาตาพี่ละไม่พี่ผู้เนาะถ้าเจ้าต้องกาบริดีว่าดอกาธรรมนาตาอุปายาตากะสาดียาเรปกูได้อากงพี่ตละไม่พี่ผู้สราเนบรณากะสาดียาเรปกูได้พี่เดพยาโกพี่ละพี่เดเนาะอนาคานิโกเยหานาริโกพยาก็เป็นลูกปกติชาวลุยาเลยพอถึงมาไม่รู้ผู้อารมณ์พิจารณ์จีบเลยอะไรจะมาเลยเส้นจูละสรามรณะก็พิจารณาเดียต่อการบริวารดูการดำเนินทางวิญญาณก็เจนดีมาพิจารณาเดียมาจูเรื่อยด้วยอะไรนับบอกปองเบียวมาละคุยเบียวคุยเบียวอ่ะไหมเนาะปองเบียวเองมาเลยอะไรจะมาเลยเชื่อว่าสาบีเรมาพยาห้อสิ่งนั้นก็เราค่อยห้อได้แบบเช่นไรไหมถ้าพี่แม่พิสมัติงานยานามาเดินเนี่ยสาบีเรจิไลเดียข้าจาเราป้องทาราด้วยเตเตเดียมาบายเองป้องทาร์เองเตเตเดียมาบายเองค่อยทาร์เองป้องทาร์เราบลูเดบยาวตัวเราป้องทาร์เองด้วยสรามเรนนาเลพสรามเรนนาตอกาปริดีวะตอกาตอมนาตาอุบายาตาคนมีโลเจนดีพิเดสเรดีเบไม่ยาวพลายยาวแต่แกนั้นจะเนาะงามโยกะเจนดิผิดละมันผิดได้ดอกคว่ําไปได้อไปก็คว่ําไปได้อะไรจ้ะเตเตติมาปาดาเนี่ยปาดาเนี่ยเบิกหมาเลยทีละเสยยุจิไล่จะอย่าอ๋อสาธิปิเสยาสรามรณะตอกะปริเทวะทุกขะโทมนัตตุปายาตาต
ัมบะวันดีนะเอวามีดาดาเกวัลดาดุกะขันดาดาตมูดียาหอดีเอวามีดาดาเกวัลดาเกวัลดาลงส่งต่อเอวเอริลูกยอดฮาเดอิดาดาเอริดียาอาลงดูสูเดดุกะขันดาดาดุกะสุยตมูดียาพิจินดีหอดีเทชาเดเอริดียาอาลงดีดุกะขันดาดาปาริยาริเลทุกข์ก็ติสสาเตียาด้วยปาริยาด้วยแหละทุกข์ก็ติสสาปะทุริแล้วไม่รอหรี่อวิชชาก็นี่พี่รอทุกข์ดมนัตตาอุปายาตาอธิเข้าใจมั้ยล่ะไอ้ราริอารมณ์นี้ปาริยาด้วยแหละทุกข์ก็ติสสาเตียาด้วยเนาะทีเนี้ยมาတော့สวายเนี่ยมาတော့ทุกข์ติสสาตมุริยาติสสาไม่คั่วกูล่ะคั่วท่าล่ะคั่วครับคั่วเพียงคั่วท่าญาติต่อแล้วเว้ยหรือวิจารณ์นี้พี่รอโหสระมรณะดอกกาปริริวาดอกกาดมนาดาวปายาตาติอาลงดีปฏิสารีเลยปาพี่รอดอกกาติสารุปโยวาระเลยอะไรเดียอาลงอาพิบีเองพิจารณาเรื่องจีบเนาะวิจารณ์เลยพิจารณาเวแต่ขาระเลยพิจารณาเววิญญาณวันละระนาพัฒนาวันละรุ่ยเลยพิจารณาเวโหสระมรณะก็เป็ดดาเว้ตองกะปริริวาริก็คันคันดีเมียราบาระกูชื่อတော့บาระกูมาคันคันดีเมียราไม่ชื่อผู้อาลองนี่ผิดพี่ยินปัจฉิตัดแต่ตบอชื่อโลบาติสาละอะราจองยุคเตียะแลทุกขะติสานันเตียะแลทุกขะติสาเปยุคเปนะเปขันนาเวผิดผิดบาติสาละทุกขะติสาทีโลสร้อดีเนี่ยมาพ่อน้องปริตัตติทุกข์ทิสสาหลุดได้เนี่ยหาบลูเนี่ยမျိုးလဲပြောပါဦးทุกข์ทิสสาหลุดได้เนี่ยหาบลูเนี่ยမျိုးလဲยุคนันขันธาไม่ရှိတဲ့เนี่ยบลูเนี่ยမျိုးလဲยุคนันขันธาไม่ရှိတဲ့เนี่ยဟုတ်တယ်မလားเนี่ยအနေနဲ့ပြောရင်ยุคนันขันธาไม่ရှိတဲ့เนี่ยသည်นิพพานเนาะนิพพานမှာยุคนันขันธาရှိလားยุคนันขันธาไม่ရှိတဲ့အတွက်ဒုက္ခသစ္စာရှိလားမရှိဘူးနိဗ္ဗာန်မှာဒုက္ခသစ္စာရှိလားဘာမရှိလို့ဒုက္ခသစ္စာမရှိတာလဲယုံနံခန္ဓာမရှိလို့ဒုက္ခသစ္စာမရှိတာဒီလိုမဟုတ်လားယုံနံခန္ဓာမရှိလို့ဒုက္ခသစ္စာမရှိတာနော်ဒီတော့ဘုန်းတော်ပရိသတ်တွေကယနေ့နိဗ္ဗာန်ရောက်ချင်ပါတယ်ဆိုရင်နိဗ္ဗာန်ရောက်တယ်ဆိုရင်ဘာတွေချုပ်သွားမလဲယုံနာခန္ဓာတွေချုပ်သွားမလားယုံနာခန္ဓာလုံးဝမရှိတော့ဘူးเนาะဒီတော့နိဗ္ဗာန်ကနှစ်မျိုးရှိတယ်ပေါ့ဒီခန္ဓာကိုယ်ကြီးရှိတော့မှလည်းနိဗ္ဗာန်ဆိုတာရှိတယ်ဒီခန္ဓာကိုယ်ကြီးမရှိတော့လည်းနိဗ္ဗာန်ဆိုတာရှိတယ်နိဗ္ဗာန်မနှမျိုးလဲနှစ်မျိုးသောတာပန်သက္ကရာကအနာဂတ်ဆိုတဲ့ပုဂ္ဂိုလ်များယဟန္တာပုဂ္ဂိုလ်များเนาะပရိနိဗ္ဗာန်မဆန်ခင်ကာလမှာနိဗ္ဗာန်မြင်တယ်နိဗ္ဗာန်မြင်တယ်ဆိုတာဟာဒီခန္ဓာကိုယ်ကြီးရှိနေသေးတယ်နိဗ္ဗာန်မြင်တယ်ဘာနဲ့မြင်တော့ဉာဏ်နဲ့မြင်တာနော်နိဗ္ဗာန်ကိုဘာနဲ့မြင်လဲဉာဏ်နဲ့မြင်တယ်ဟုတ်တယ်မလားဉာဏ်နဲ့မြင်တယ်ဒီတော့နိဗ္ဗာန်ဆိုတာဉာဏ်နဲ့မြင်တာနော်ဉာဏ်နဲ့မြင်တာဒီတော့ဉာဏ်နဲ့မြင်တယ်ဆိုတော့အဲ့ဒီဉာဏ်သည်ဖြစ်ပြီးရင်ပြတ်တတ်တယ်ဖြစ်ပြတ်ပါသစ္စာလဲဒီတော့နိဗ္ဗာန်ကိုမြင်တဲ့ဉာဏ်အဲ့ဒီဉာဏ်ဒီပင်နဲ့ယင်ဘာသစ္စာလဲဒီတော့ဒုက္ခသစ္စာရှိနေတုံးမှမြင်တဲ့ဉာဏ်မြင်တဲ့နိဗ္ဗာန်ဒီတော့မဟုတ်လားတနည်းအားဖြင့်ပြောတော့ခန္ဓာရှိနေတုံးမှမြင်တဲ့နိဗ္ဗာန်အဲ့ဒီနိဗ္ဗာန်ကိုသာဥပါရိသေတနိဗ္ဗာန်လို့ခေါ်တယ်နော်သာဥပါရိသေတနိဗ္ဗာန်လို့ခေါ်တယ်လွတ်လွတ်ကျွတ်ကျွတ်နိဗ္ဗာန်ရောက်သွားတာမဟုတ်သေးဘူးပရိနိဗ္ဗာန်ဆံပြီးသွားတဲ့အခါကျတော့လွတ်လွတ်ကျွတ်ကျွတ်နိဗ္ဗာန်မရောက်ဘူးလားရောက်သွားလားအဲ့ဒီကျတော့ဗာနိဗ္ဗာန်လဲအနုပါတိသေတနိဗ္ဗာန်လို့ပါဠိလိုခေါ်တယ်အဲ့ဒီကျတော့ယုံလည်းမရှိဘူးနာလည်းမရှိဘူးတတ္တဝါကောရှိလားရှိပါဘူးငြိမ်းချမ်းမှုတစ်ခုဖြစ်သွားတာငြိမ်းချမ်းမှုတသက်ပဲရှိတော့တယ်ဘာမှမရှိဘူးနော်ငြိမ်းချမ်းမှုတသက်ပဲရှိတော့တယ်ဘာမှမရှိဘူးငြိမ်းချမ်းမှုတသက်ပဲရှိတော့တယ်ဘာမှမရှိဘူးဆိုတော့အဲ့ဒီနေရာဘယ်နေရာတော့အဲ့ဒီနေရာမှာဘာတွေရှိတော့အဲ့ဒီဉာဏ်ရမှုကိုဘယ်လိုတွေခံစားနေတယ်လဲ
ซินซาเตียมชิบุลาชิบดุรีขันซานี่เดลเซบดุรีเยลุชินี่เดลโซยินอะราดีอนุบาริเตตานิบาหุล่ะบานิบาเลตาอุบาริเตตานิบาอนิเนกะระบดุรีขันซานี่เดลเลลุเมยินผีลุยะบาเตเดบดุรีขันซานี่เดลอริยาฤขันซานี่เดเนาะบาเนขันซาเลญญะเนขันซาเดดิโลมะล่ะบดุรีขันซาเดลอริยาฤขันซานี่เดบาเนขันซาเลญญะเนขันซาเดဒါပေမဲ့လုံးလုံးရရနိဗ္ဗာန်ရောက်သွားတဲ့ပုဂ္ဂိုလ်များကြတော့နိဗ္ဗာန်ရောက်သွားတယ်လို့သာစကားအဖြစ်နဲ့ပြောလိုက်တာပုဂ္ဂိုလ်တ attva ရှိလားရှိပါဘူး။ယုံနာကရှိလားရှိပါဘူး။ခံစားတတ်တဲ့ပုဂ္ဂိုလ်ကရှိလားရှိပါဘူး။ခံစားတဲ့ဝေဒနာကရှိလားရှိပါဘူး။မြင်တဲ့ဉာဏ်ကရှိလားရှိပါဘူး။ဝေဒနာနဲ့ခံစားနေသေးတယ်ဆိုရင်အဲ့ဒီနိဗ္ဗာန်မှာဒုက္ခသစ္စာရှိနေသေးတယ်ဆိုတဲ့အဓိပ္ပာယ်ရောက်နေသေးတယ်။ဒီတော့ဒီနိဗ္ဗာန်ကအနုပါရိသေတနိဗ္ဗာန်မှာဘာယုတ်ဘာနာဘာခန္ဓာမှမရှိဘူးအဲ့ဒါကိုပဲဘဝစတ္တငိမ့်တယ်လို့ခေါ်တယ်နော်ဘာလဲဘဝစတ္တငိမ့်တယ်ဘဝစတ္တငိမ့်တဲ့အတွက်ဇာတိလည်းမရှိတော့ဘူးစရာလည်းမရှိတော့ဘူးမရဏလည်းမရှိတော့ဘူးနော်ခန္ဓာရှိတော့ရတဲ့နိဗ္ဗာန်ကြတော့ဇာတိလည်းရှိတယ်စရာလည်းရှိတယ်မရဏလည်းရှိတယ်ဘာသာကင်းသွားတာလဲသောကပရိဒေဝဒုက္ခဒေါမနတဥပါယတသူတို့တော့မကင်းမလားကင်းသွားဒါဖြစ်ရင်ခန္ဓာရှိတော့နိဗ္ဗာန်ကိုဘယ်လိုမြင်တယ်လဲဘယ်လိုခံစားတယ်လဲဘာနဲ့ခံစားတယ်လဲဉာဏ်နဲ့ပဲခံစားလို့ရတယ်ဒီဉာဏ်နဲ့မှာဝေဒနာတော့ဘာလို့တော့ပါတာပေါ့နော်တကယ်တမ်းပြောကြလို့ဆိုရင်ခံစားတာကတော့ဝေဒနာပါပဲသို့တော့ဝေဒနာကအဓိကလားဉာဏ်ကအဓိကဘယ်နေရာမှာအဲ့ဒီနိဗ္ဗာန်ကိုခံစားလိုက်တယ်လဲဆိုရင်เนาะဖြစ်ပျက်တည်းမြင်ဖြစ်ပျက်တည်းမုံဖြစ်ပျက်တည်းဆုံးတဲ့အချိန်မှာခံစားတာเนาะဘယ်နေရာမှာခံစားတာလဲဖြစ်ပျက်တည်းဆုံးတဲ့အချိန်မှာခံစားတာဒီလိုမလားဖြစ်ပျက်တည်းဆုံးတဲ့အချိန်မှာခံစားတာဆိုတော့ဖြစ်ပျက်ဆိုတာဘာတော့ဖြစ်ပျက်ဆိုတာယုံနာဖြစ်ပျက်ဆိုတာယုံနာနေဆုံးတဲ့အချိန်ဆိုတော့ယုံနာမရှိတော့ဘူးလားဒီလိုလည်းမဟုတ်သေးဘူးယုံနာကရှိနေတယ်ယုံနာရှိတော့မှနိဗ္ဗာန်ကိုမြင်တယ်လို့ခုနပြောခဲ့ပြီလေဟုတ်ရဲ့လားအဲ့ဒါကြောင့်ယုံနာရှိတော့မှနိဗ္ဗာန်ကိုမြင်တာဒါဖြစ်ရင်ယုံနာရှိတော့မှနိဗ္ဗာန်ကိုမြင်တာဖြစ်တဲ့အတွက်ဖြစ်ပြဘလို့လို့ဆုံးတယ်လေဖြစ်ပြတည်းမရှိတော့တာလားမဟုတ်ဘူးဖြစ်ပြရှိတယ်ယုံနာရှိတယ်ဒါပေမဲ့ဉာဏ်ကအဲ့ဒီယုံနာကိုအာယုံမပြုတ်တော့ဘူးဘာလဲယုံနာကိုအာယုံမပြုတ်တော့ဘူးဘာကိုပဲအာယုံပြုတ်တော့လဲနိဗ္ဗာန်ကိုပဲအာယုံပြုတ်တော့တယ်ဘယ်အချိန်လဲလို့မေးရင်ဝိပဿနာဉာဏ်ကနေပြီးတော့မဲ့ဉာဏ်ရသွားတဲ့အချက်ဘယ်အချိန်လဲဝိပဿနာဉာဏ်ကနေပြီးတော့မဲ့ဉာဏ်ရသွားတဲ့အချိန်ဒီနိဗ္ဗာန်ကိုအာယုံပြုတ်တဲ့အချက်ဝိပဿနာဉာဏ်တော့ကဘယ်လိုကအာယုံပြုတ်လဲယုံနာခန္ဓာကိုအာယုံပြုတ်တယ်ယုံနာခန္ဓာသည်ဖြစ်ပြီးပြတ်တတ်တဲ့သဘောရှိတော့ဗာသစ္စာလဲဒုက္ခသစ္စာဒီတော့ဝိပဿနာဉာဏ်ကဘယ်လိုကိုအာယုံပြုတ်လဲဒုက္ခသစ္စာကိုအာယုံပြုတ်တယ်ဘယ်လိုကိုအာယုံပြုတ်လဲဝိပဿနာဉာဏ်ကဒုက္ခသစ္စာကိုအာယုံပြုတ်တယ်မဉ္ဇဉ်ကဘယ်လိုကိုအာယုံပြုတ်လဲနိဗ္ဗာန်ဆိုတဲ့និရောဓသစ္စာကိုအာယုံပြုတ်တယ်တူလားမတူဘူးနော်ပြန်ပြောဝိပဿနာဉာဏ်ကဘလို့အာယုံပြုတ်လဲဒုက္ခသစ္စာဆိုတဲ့ယုံနာကိုအာယုံပြုတ်တယ်မဉ္ဇဏ်ကဘလို့အာယုံပြုတ်လဲနိရောဓသစ္စာဆိုတဲ့နိဗ္ဗာန်ကိုအာယုံပြုတ်တယ်နိဗ္ဗာန်မှာယုံနာရှိလားနိဗ္ဗာန်မှာယုံနာမရှိတဲ့အတွက်နိဗ္ဗာန်အာယုံပြုတ်နေတဲ့ဉာဏ်သည်ယုံနာကိုမြင်လားယုံနာကိုအာယုံပြုတ်လားမပြုတ်တဲ့အတွက်ယုံနာကိုမြင်လားယုံနာမမြင်ဒုက္ခသစ္စာကိုမြင်လားအဲ့ဒါကြောင့်ဖြစ်ပျက်ဆုံးတယ်ဆိုတာဖြစ်ပျက်ကိုအာယုံပြူခြင်းကိစ္စဆုံးသွားတာဒါကိုပြောတာနော်ဘာလဲဖြစ်ပျက်ကိုအာယုံပြူခြင်းကိစ္စဆုံးသွားတာသည်ဖြစ်ပျက်ဆုံးတာယုံနာကိုအာယုံပြူခြင်းကိစ္စဆုံးသွားတာသည်ဖြစ်ပျက်ဆုံးတာဒီလိုမလားအဲ့ယုံနာကိုလုံးဝမမြင်တော့ဘူးလုံးဝအာယုံမပြူတော့ဘူးမပြူဘဲနဲ့ဘလို့ကိုပဲပြောင်းပြီးအာယုံပြူလိုက်တော့နိဗ္ဗာန်ကိုပဲပြောင်းပြီးတော့အာယုံပြူလိုက်ပါတယ်အဲ့ဒီအချိန်ကဗာနိဗ္ဗာန်နဲ့လေ
ตาอุปาริเดตานิพันธ์ที่เรามาละตาอุปาริเดตานิพันธ์ตาอุปาริเดตานิพันธ์สมัยที่ขณะโกจิการมุชิบุลาชิละชีเรด้วยตาอุปาริเดตาขณะโกจิชีโรมีเดตานิพันธ์ที่เราขอบาร์เนาะอันนี้ปาริเดตานิพันธ์สระกับขณะมิชิโรเรชิมามีเดขณะมิชิโรเรชิมาพิเดนิพันธ์มีเนเรปาริเทมเปียรอนเนาะมีนาเรปาริเทมเปียรอนเนี่ยมีเนสโลชิยปุตุกะมีเนเลสุเรมีกงกะลาอุมะฮะเดมุล่ะกามิดาพิโลชิยเมษาพยาธิคินกรเมยจิติมัง5บะโกออมิณอมูเรสรอนาซองมิสุมันสุเรเตจินเตยะโกออมิณเดสรอฮาเลเบมัง5บะเรมามาปาบุละปะมังคบาตระปรุเรเลยเปียวจีบ่าวกิเลสมันขันธ์มันมีสุมันพี่รอบาเลยกิเลสมันขันธ์มันมีสุมันพี่รอเทวาพุทธมันหอบีพี่รอก็อภิเตนขารมันมันเป็นမျိုးเลย5မျိုးหอบีกิเลสมันเป็นเฉยมาอ่อนตะเลยกิเลสอารมณ์ก็เป็นเฉยมาอ่อนตะเลยอรหัตตะเมยย่าได้เฉยมากิเลสอารมณ์ก็อ่อนเลยกิเลสมันเนาะเทวพุทธมันก็เป็นเฉยมาอ่อนตะเลยบริเวณเนี่ยชิบลิมาญาณีซองอานาปานกรรมฐานเนี่ยซีဖြတ်เนี่ยเฉยมาณีมวงเกมาเทวพุทธมันก็อ่อนเลยหอบีขันธมันมิสุมันอภิติงขารมันเนาะကျန်တဲ့သုံးမျိုးစဉ်းစားကြည့်ပါခန္ဓာမှန်စရာဘာပြောတာလဲနောက်ထပ်ခန္ဓာတွေမဖြစ်တော့ဒီလိုမလားခန္ဓာမှန်စရာကနောက်ထပ်ခန္ဓာတွေမဖြစ်တော့ယန္တာဖြစ်ပြီးသွားတဲ့နောက်ထပ်ခန္ဓာတွေဖြစ်သေးလားဖြစ်သေးလားဒီနေရာမှာနှမျိုးတော့ပြောပေါ့နော်နောက်ထပ်ဘောအသည့်မဖြစ်တော့ဘူးဆိုရင်တော့ဟုတ်တာပေါ့နော်ဒီလိုဆိုရင်ယန္နာဖြစ်တဲ့အချိန်မှာနောက်ထပ်ဘဝအသစ်မဖြစ်တော့ဘူးလို့မပြောနိုင်ဘူးလားပြောနိုင်လားပြောနိုင်တယ်ဒါပေမဲ့အဲ့ဒီဘဝအသစ်မဖြစ်တော့တာဒီအခုလားမဟုတ်ဘူးမဟုတ်ဘူးဘယ်ချိန်ကျမှလဲပရိနိဗ္ဗာန်ဆံပြီးမှဘယ်ချိန်ကျမှလဲဒီတော့ပရိနိဗ္ဗာန်ဆံပြီးမှတကယ်အဲ့ဒီကိစ္စကတကယ်ဖြစ်လာမှာအခုဖြစ်မှာမဟုတ်သေးဘူးဟုတ်တယ်မလားဒါပေမဲ့ကြိုပြီးတော့ခန္ဓာမှန်ကိုအောင်တယ်လို့ပြောလိုက်တာဒီလိုမလားတကယ်တော့နောက်တာခန္ဓာအသိမရမှာကဘယ်ချိန်ကျမှမရမှာလဲပရိနိဗ္ဗာန်ဆံပြီးမှမရမှာဒါပေမဲ့အခုအဲ့ဒီကိစ္စအခုဖြစ်ပြီလားမဖြစ်သေးပေမဲ့ကြိုတင်ပြီးတော့ခန္ဓာမှာအောင်တယ်လို့ပြောလိုက်တာဒါကဘောအသိကိုပြောတာနော်ခိနာဇာတိဝတိတဗျမစရိယကတံကရိယနာပရအိဋ္ဌတယဆိုတဲ့ဘောအသိမဖြစ်တာကိုပြောတာမစ်စုမှန်အောင်ပြီလားအောင်ပြီလားမစ်စုမှန်တရာဘာပြောတာလဲသေခြင်းတရားဒီလိုမလားသေခြင်းတရားသေခြင်းတရားကိုအောင်သွားပြီမသေတော့ဘူးယန္နာဖြစ်တဲ့အချိန်မှာမသေတော့ဘူးလားတဘောကတော့သေအောင်ပါပဲဟုတ်တယ်မလားဘာဖြစ်လို့တော့ခုနပြောခဲ့တယ်လေဇာတိပစ္စယဇရာမရဏဒီလိုပြောခဲ့တာမဟုတ်လားဇာတိရတဲ့ပုဂ္ဂိုလ်တိုင်းဟာဘာဖြစ်လဲဇရာမရဏတွေ့ကိုတွေ့မှာမတွေ့ဘဲမနေဘူးဒါဖြစ်ရင်မြတ်စွာဘုရားသခင်ကရမယာကြည့်တယ်မသေးတော့ဘူးလားသေအောင်ပါเนาะသေအောင်ပါကြံသေးတယ်ကြံမင်းကြံညာတော့လည်းပဲပရိနိဗ္ဗာန်ဆံပြီးသွားရင်နောက်ထပ်သေအောင်မလားသေအောင်ပါဘာဖြစ်လို့မသေးတော့တာလဲဇာတိမရတော့လို့ဘာဖြစ်လို့လဲခုနကခန္ဓာမှာအောင်ခဲ့ပြီလေနောက်တော့ခန္ဓာအသိမရတော့ဘူးခန္ဓာအသိမရတော့တဲ့အတွက်ဇာတိနိရောဓဇာတိနိရောဓဒီလိုဖြစ်သွားတာကိုဇာတိနိရောဓဇာတိချုပ်သွားပြီဇာတိချုပ်သွားပြီဆိုရင်မရဏကောချုပ်သွားအခုချုပ်ပြီလားအခုဒီဘဝမှာချုပ်ပြီလားဒါဖြင့်ဒီဘဝမှာမြစ်စုမှာကျင်းနေအောင်ပြီလားမအောင်သေးဘူးဒါပေမဲ့နောက်ဘဝမှာအောင်သွားပြီနောက်ဘဝအတွက်ရင်မှန်းပြီးတော့နောက်ဘဝအတွက်မျောပြီးတော့မြစ်စုမှာကလည်းအောင်ပြီလို့ဒီလိုပြောလိုက်တာဟုတ်တယ်မလားအဘိသင်္ခါရမံအဘိသင်္ခါရဆိုတာဘာပြောတာလဲအခုပရိစ္ဆသမုပ္ပါဒ်တရားတော်ထဲမှာသင်္ခါရဆိုတာရှိလားရှိပါလား
ชิเรนะเดินข้าราชสวรรค์ปาริโกอภิสมยอมลายยอมลายเมื่อส่วนเอภิเดินข้าราอภิเดินข้าราชราบาบยอมลายสุรนะข้านาโกผิวเปลี่ยนเด็ดเด็ดทบาวาดีอภิเดินข้าราอภิเดินข้าราชราโนราข้านาดคุยยาผิวเปลี่ยนเป็นเด็ดเด็ดลอดีอภิเดินข้าราเวียนยานายองดาลระนาพัตตาวระนายาอ๋ออะไรเนี่ยก็อารมณ์คู่เล่าเดอะไรเล่าเดอเล่าดีบาลเลยอภิเดนขาระเวียนยานายองดาลระนาพัตตาวระนารีพี่อ๋ออารมณ์คู่เล่าเดอะไรเล่าดีอภิเดนขาระอะไรเล่าก็มีสาบยาเด็กเองก็มีอาจิตีพี่อาพี่เด็กนี่การนิสาบีโรยานาพี่เด็กนี่การนิสาบีโรมาเล่าดอเนาะกายกันเอาชีเดวิจิกันเอาชีเดมโนกันเอาชีเดทานาเลชีเดดีลาเลชีเดภาวนาเลชีเดทับิเมลุเลเบเราถ้าบอกว่าเด็กคุยยาจังโลกูมาลูดอถ้าเปล่าเนาะเราถ้าบอกว่าเด็กคุยยาจังโลกูมาลูดอถ้าน้ำมาลูกผู้เปล่าละตีน้ำมาลูกผู้เปล่าละบาหมาน้ำมาลูกผู้เปล่าละมาบุถ้าไม่บาหมาลูดอะไรเราถ้าบอกว่าเด็กคุยยาจังโลกูมาลูดอที่เราไม่ละถ้ากูอภิเษกข่าราลูกขอเลยอภิเษกข่าราแมงกูเลยมีอาสาพยาธิการกรมมีอาจีดีมาอุ้มน่าเอาเงี้ยละเอาเงี้ยเลยเราถ้าบวชกูยังตุลงวะมาลงดอกตัวถ้าบานลงดีเลยตะกร้ากันลงดีเลยนากันลงดีเลยยังน่าจะรอมาลงดอกอะไรกูพามาเอาเนื้อลูกขอเลยอภิเษกข่าระมาเอาเนื้อลูกขอเลยฮัลโหลมาละแกก็มีทำให้พ่อหนี้เบี้ยเจน่ากะบริษัทมุกบ้านเบี้ยเจน่าเนาะพ่อหนี้เบี้ยเมื่อกันนี้สกากะดาลีเนเนเนบัดเดลูเทียบเบี้ยเลยจ้าปะทีนี้เด็กข่าระเด็กข่าระสุรากาเด็กข่าระต้องมีชีวิตนับมาเด็กกับอะไรปุญญาบีเด็กข่าระนับมาเด็กกับอาปุญญาบีเด็กข่าระนับมาต้องกับอาเนซาบีเด็กข่าระอาบีสุรเสกลงในจ้าไล่ละจ้าไล่เดนโอปุญญาบีเด็กข่าระนั่นเป็นชาบิโอลายีปุญญาอาบีเด็กข่าระทีนี้มาละนั่นก็อาปุญญาอาบีเด็กข่าระอาเนซะอาบีเด็กข่าระอาบีเด็กข่าระเป็นมิโอเลยวารีวารีปุญญาบีเด็กข่าระอาปุญญาบีเด็กข่าระอาเนซะบีเด็กข่าระอาบีเด็กข่าระเป็นมิโอเลยต้องมิโอชีเลยเนาะพยายามนะบอกกูมีอาจารย์เราอาบีเด็กข่าระอารมณ์กูลงว่ามันลงดอกเนาะแล้วว่ามันเล่าดอเรื่องเราถ้าบวชกูยาวมั้งล่ะบวชเล่าว่าพิจารณาบีเราถ้าบวชกูเล่าว่าไม่ยาวเราพามันเล่าดอเลยอภิเษกข่าระมันเล่าดอเลยอภิเษกข่าระมันเล่าดอเลยเนาะเราบวชด้วยอภิเษกข่าระมันเล่าดอเลยที่บวชด้วยแล้วไปอภิเษกข่าระทำมันเล่าดอทำมันเล่าดอที่บวชด้วยอภิเษกข่าระเล่าเดชราข่าระพ่อหนี้ดูที่วิญญาณมามาด้วยบาปูมีอาสาพยาธิกรมีอาจีน้าสงปรินิพพานสามเณรเนมสามเณรวามาเนาะสามเณรวามาโยกับพยาธิบีมีท่านมาขันธ์ใจยาบุรุษขันธ์ใจยาขันธ์ใจยาอะไรเราบีมีท่านขันธ์ใจยาเรียกขันธ์ใจเราอัตเตจังก้าจ้าจามนียาเราถ้าบีเมตุตานามาพี่นี่เรียกโยกับริโกกากเวบิดจามาเอาขณะเดียดเดียดพี่เอาโยติเดนันติเดพี่เอาปาลงนี่เดเลยอภิเษกข่าราดีลงนี่ดีเดี๋ยวตัวอภิเษกข่าราดีนับว่าด้วยอภิเษกข่าราดอกมโหดอกที่บอกว่าด้วยบาปิโลอภิเษกข่าราลงเดเลยสุรจัญญามามาเนตัดวาริโกเกตินเจนโลเตียหอเจนโลตาดนาบิวเจนโลอภิเษกข่าราดีลงนี่ละบาเนลงเดเลยไม่เย่พอยโนปริตาดีอภิเษกข่าราคุณอภิโยกเรลีปนมิโอเลยต้องมีปัญญามีเลยนับมาที่กับบาลีปัญญาบีเด็กข่าราสระกับบาลีเรากามากุดโอนเนรูปากุดโอปัญญาบีเด็กข่าราสระกับกามากุดโอนเนรูปากุดโอที่เรามาละอาปัญญาบีเด็กข่าราสระกับบาลีอากุดโออาปัญญาบีเด็กข่าราสระกับอากุดโออาเนซาบีเด็กข่าราสระกับบาลีอารูปะกุดุอารูปะสันทาริกะอานิจจาวิเถขาระเนาะอานิจจาวิเถขาระอะไรเนาะมีอาสาพยาธิกรรมยาจิตีเนาะ
อากุศลสระอาบุญญาบิดเองข้าระเลวดีละมาเลวดาวบุญญาบิดเองข้าระสระกามากุศลรูปากุศลเรลูกบาร์เร่ท้าบีเมะนับว่าอัตเวลูกดาโรมาหูทีบว่าอัตเวลูกดาอันนี้จะบิดเองข้าระสระอันนี้จะบิดเองข้าระก็มอาริบาจังก็มาเลวบุลาเลวละท้าบีเมะนับว่าอัตเวลูกดาโฮยละเบบว่าอัตเวลูกดาเลทีบว่าอัตเวลูกดาเนาะทีบว่าอัตเวลูกดาท่านอากุศลเรบิวเร่ยาลาเรลาราบาริตังอาริโกลูดันบีเดตีลากุดอลูเดนะตมรากุดอลูเดวิบัตนากุดอลูเดทับปุญญาบีเตงคาระอาเนซาบีเตงคาระดีเบปาร์เรลูดาเลลูเมย์เองทีบัวอาเดชเชเชจัญญามามาเนตัดนาบิบูดาลูนีร์อะริรามาพญิโรตายะมาบาบีเมลูตมาบะพลาตมาบะสระโพกุโพเตียรีเลเวโพเตียรีเลเวถ้าเล่านิทิราบาเป็นเนาะพระธรรมบาวิจารเล่าดีเล่านิทิราบาเป็นมันเมเนตุเรียข้าจารามันเมงานิบิดอ๋อดูกูปรินิพัสสัมบุมาดาวมามุลาดาวมาละดาวมาไลเดอริลปรินิพัสสัมบุดาวมาไลเดข้าจารามันเมงาเบียวเรศิมยาปรินิพัสสัญญ์ดามาบีสุรเอ้ดีโลสงากรีเบเรงาบริณิพพานเอาไหมนับปัญลาจายงาบริณิพพานเอาไหมกรีมาเบวุลาเบลัยละอะไรโลบริณิพพานเอาไหมโลกรีเบลัยเดอด้วยตุเยอากุณารงาอัตเตชีบุจามาบุสเรลงานิบารคุมามาลูดอกอภิถิงหารากุสันโลบลัยตาน้อปากุสันโลไลดาเลอภิถิงหารากุสันโลไลดานับว่าด้วยยิ่งมันบิดาลูกเดียบิดเองข้าราการเราสู้ต่อเกเรกามลูกเขยบุยันนับพี่เด็กกามลูกเขยบุถ้าพี่มาดีว่าด้วยกูรับบิดเองข้าราเรียนลูกนี่เด้มันนามิงโอกรีเบลล์เดชินจาราดีว่าด้วยดาวมาดูลูกดีละมลูกดาวบุมันนามิงโอกรีเบลล์เดงามลูกดาวบุมลูกดาวบุตรตุเกย์โยกากามารณันติกาตีลาวมาโยกาตีลาวมาโยกาพี่เด็กด้วยพอตุยตามาเด็กกาลามาเวปรินิพพานสัมมุนาสันดาละญาติสาวญาติแห่งกรมแม่จิกาเสนานาโกပြောกระเดสกาตะคูရှိတယ်อนันดาติงคาระကိုอภิติงคาระကိုမဆွန့်လို့ဖဲနဲ့เนาะติงคาระကိုမဆွန့်လို့ဖဲနဲ့ငါသာဆက်ပြီးတော့조사အောင်မယ်ဆိုရင်တဲ့အာယုကတကတ်တော့နေနိုင်ပါသေးတယ်တဲ့အာယုကသရကအရိခေခာကာလနဲ့ပြောမယ်ဆိုလို့ရှိရင်တော့အများဆုံးရေပေါ်ရအသက်100ပေါ့เนาะအသက်100ဒါပေမဲ့အသက်120တော့160တော့နေသွားတဲ့ပုံကိုယ်တွေလည်းရှိတယ်ပေါ့ရေပုံရအပြင်အသက်120 130တော့နေနေကြတာပါပဲအဲ့ဒါကြောင့်မလို့သင်္ခါရကောတာမစွန့်ဘူးဆိုရင်ဘာဖြစ်မလဲအာယုကဆိုတော့အသက်ဘလောက်အထိနေနိုင်တယ်လို့ပြောတာလေအနည်းဆုံးတော့120နေနိုင်တယ်ဒီလိုမလားဒါပေမဲ့သင်္ခါရကိုဆွန့်လွှတ်လိုက်တဲ့အခါတော့တတ်တော်80နဲ့ပရိနိဗ္ဗာန်မဆံမလားဆံသွားလားဟုတ်ပြီဒါကဘုန်းကြီးတို့စမ်းမိလို့ပြောတဲ့အဓိပ္ပာယ်ပါပဲဒါပေမဲ့ဘုန်းကြီးတို့ပရိသတ်တွေကြတော့အဲ့ဒီသင်္ခါရမျိုးမဟုတ်တော့ဘူးเนาะဘုန်းကြီးတို့ပရိသတ်တွေရဲ့တန်တမာပြုတ်နေတဲ့အဘိသင်္ခါရတွေကြတော့ဒီဘဝအတွက်ပြုတ်တဲ့အဘိသင်္ခါရလားနောက်ဘဝအတွက်ပြုတ်တဲ့အဘိသင်္ခါရလားနောက်ဘဝအတွက်ပေါ့ဘယ်ဘဝအတွက်ပါလဲနောက်ဘဝအတွက်ဘာတွေလုပ်လဲပုံညာဘိသင်္ခါရလုပ်တယ်အပုံညာဘိသင်္ခါရလုပ်တယ်အာနိဇာဘိသင်္ခါရတွေမလုပ်ဘူးလားလုပ်လားလုံးတယ်အဲ့ဒီအပြိသင်္ခါရတွေလုံးတဲ့အတွက်ဝိညာဏယောသလာရဏဖသဝရဏတွေမရဘူးလားရဒီတော့သင်္ခါရသင်္ခါရအပြိသင်္ခါရအပြိသင်္ခါရဆိုတာခုနတုန်းကဘယ်နှမျိုးသရုပ်ထုတ်ပြထားလဲ3မျိုးအဲ့ဒီ3မျိုးကိုတရားကိုကောက်လိုက်မယ်ဆိုရင်တခြားကောက်မလားစေရနာကောက်မလားစေရနာကောက်မယ်စေရနာဆိုတာကံပဲဘယ်သူတယ်လဲကုသိုလ်နဲ့ပတ်သက်ရင်ကုသိုလ်စေရနာအကုသိုလ်နဲ့ပတ်သက်ရင်အကုသိုလ်စေရနာဒီတော့ဖွင့်တော်ပရိသတ်တွေနောက်ဘဝတစ်ခုရဖို့ဆိုတာကနော်သင်္ခါရပစ္စယဝိညာဏလို့ဆိုတဲ့အတိုင်းပဲတခြားတရားကြောင့်ရလာတာလားကံကြောင့်ရလာတာဒါလေးမှတ်ထားရမယ်နော်အခြေခံဒါပြောချင်တာအခုလူဘဝရောက်လာကြတယ်ဘလို့ကြောင့်ရလာတာလဲကံကြောင့်ရလာတာဟုတ်ပြီကံကြောင့်ရလာတာလူဘဝရောက်လာတာကံကြောင့်နဘုံရောက်သွားတာကံကြောင့်ခွင့်ခြင်းကတတိယဆံဖြစ်သွားတာလဲကံကြောင့်เนาะကံကြောင့်ဖြစ်လာတာ
ถ้าพี่แม่กันลูกพี่แม่ลูกเลยเบ้กันจะมีอะไรหรอหมอบาบูเด้ปริศาตมอบาดียาเราก็อภิชาบยาท่าบาร์เลยลิงอากาศชีบาร์เลยสวรรค์เนี่ยมาเอาไว้ซานิตนาเย็คันอุบาดังกันเจ้าโยนันบ่อเป็นมาเมียวเมียวมาเป็นเมียไม่เบียสัสสัตติหันกันเจ้านันโยนันโยเจ้ากันอภัมมันผิดเพี้ยนนี้เลยโยพระมหาเถระสาธิมยากะเทศะผู้เพียงศีลภันเสอเจ้าเย็นจอกลุณะญาสวาตัตตวาโตผิดลายะมุมโหหุญาณภิชุเยญ์เหมอเนาะบวชทุกข์ยะลาดาบดุฤเจ้ายะลาดาแลอวิสัยเยตนาเยอุปาทานเยกันบาริเลอวิสัยเยตนาเยอุปาทานเยกันปริสัทธมุปบาทนัมเบอร์1กว่าก็จิละเยบลูเนบลู2แลติงคาระตระติชาติยาละกั่นติยาละนัมเบอร์3กว่าติจิละเยบลู2ด้วยတော့ตนาเยอุปาทานเยกามบวะกามบวะตระละติชาละกั่นละดีတော့กามบวะเนี่ยติงคาระก็กั่นลงมาไล่บ่เนาะဒီတော့မှာဖြည့်ဆက်လိုက်တဲ့အခါကျတော့အဝိဇ္ဇာရဲ့တဏှာရဲ့ဥပါဒံရဲ့ပြီးတော့ဗါရလည်းကံရဲ့တရားဘယ်လိုမျိုးလဲအဝိဇ္ဇာနဲ့တဏှာရင်ခံဥပါဒံကံเนาะကံလို့တစ်မျိုးနဲ့ပြောလိုက်ရင်တော့လေးမျိုးလို့ပြောခြင်းပြောအဲ့ဒီကံကိုကာမဘဝနဲ့သင်္ခါရခွဲလိုက်မယ်ဆိုရင်ဘယ်လိုမျိုးလဲ၅မျိုးဘယ်လိုမျိုးလဲပေါင်းရင်လေးမျိုးခွဲရင်၅မျိုးကံတစ်လုံးနဲ့ကိုပဲခွဲရင်ဘယ်လိုနဲ့ဘယ်လိုခွဲမလဲကံမဘဝနဲ့သင်္ခါရကိုခွဲလိုက်အဲ့ဒီလိုခွဲရင်ဘယ်လိုမျိုးပါလဲဒီလိုဆိုင်ဘဝတစ်ခုရလာတာအကြောင်းတရားဘယ်လိုမျိုးပေါင်းဆောင်လို့ရလာတာလဲ၅မျိုးပေါင်းဆောင်လို့ရလာဘယ်လိုတွေပါလဲအဝိဇ္ဇာရဲ့သင်္ခါရရဲ့တဏှာရဲ့ဥပါဒံရဲ့ကံရဲ့လင်္ကာကဘယ်လိုဆိုလဲအဝိဇ္ဇာနှင့်တဏှာယင်ခံဥပါဒံကံကြောင့်ယုံနံပေါ်ဒီလိုမလားယုံနံသရာဘယ်သူလဲလို့မေးရင်ဝိညာဉ်သာလယရဏဖတ်တာဝေရဏတရားဘယ်နှမျိုးလဲအဲ့ဒီတရား၅မျိုးကိုဘုန်းတော်ပရိသတ်တွေအချင်းချုပ်ကြည့်လိုက်မယ်ဆိုရင်ယုံနဲ့နံဘယ်လိုနဲ့ဘယ်လိုပါလဲဒီတော့ဝိညာဉ်နံသာလယရဏဖတ်တာဝေရဏဆိုပေမဲ့နံယုံလို့သာမှတ်လိုက်အဝိဇ္ဇာနှင့်တဏှာယင်ခံဥပါဒံကံကြောင့်ယုံနံပေါ်ယုံနဲ့နံပေါ်လာပါတယ်ယုံနံပေါ်လာတာဒီပြင်တခြားလားဘဝတစ်ခုရလာတာလားဘဝတစ်ခုရလာတာနော်ဒီတော့အတိတ်ကာလတုန်းကတရား၅မျိုးအဲ့ဒီတရား၅မျိုးကအဓိကကကံပစ္စုပ္ပန်မှာဖြစ်တာလဲတရား၅မျိုးအဲ့ဒီတရား၅မျိုးတော့မှအဓိကကယုံနံဒီလိုမလားကံကြောင့်ယုံနံဖြစ်တာဘာတယ်လဲကံဆိုတာပုဂ္ဂိုလ်တွေလားတ attva တွေလားဓမ္မတရားလေးလားယုံနံဆိုတာလဲပုဂ္ဂိုလ်တွေလားတ attva တွေလားဓမ္မတရားလေးလားဓမ္မတရားလေးပါဒါကြောင့်မလို့ပရိစ္ဆသမုပ္ပတရားကိုမြတ်စွာဘုရားသခင်ကိုရမြတ်ကြီးဖျားဖြစ်မဲ့ဆဲဆဲမှာဆင်ញနှလုံးသွင်းလိုက်တဲ့အခါကျတော့ပုဂ္ဂိုလ်တွေမြင်လာလားတ attva တွေမြင်လာလားဓမ္မတွေမြင်လားဓမ္မတွေအကြောင်းတရားကလည်းပါလဲဓမ္မအကျိုးတရားကလည်းဓမ္မဓမ္မကိုဓမ္မဘာပဲလို့သဘောပေါက်လက်သိရတဲ့ဘာကိလေသာလေးဆင်တော့ဒိဋ္ဌိကိလေသာဆင်ဘာကိလေသာဆင်လဲဒိဋ္ဌိကိလေသာဆင်တဲ့သဘောပေါက်လိုက်တဲ့သဘောပေါက်လိုက်တဲ့ဒိဋ္ဌိကိလေသာလေးဆင်ဆင်သွားတာပဲအဲ့ဒါသည်တခြားလားဒိဋ္ဌိကိလေသာဆင်အောင်ကြိုးစားနေတာဒိဋ္ဌိကိလေသာဆင်အောင်ပြီးတော့ဒိဋ္ဌိကိလေသာဆင်အောင်ဘာတွေလုပ်မလဲနာနေရုပ်တွေရုပ်တွေနာနေကိုများများကြီးသဘောပေါက်အောင်ကြိုးစားဒီလိုမလားယုတ်တဲ့နံတွေကိုများများကြီးသဘောပေါက်အောင်ကြိုးစားเนาะအတိတ်ကာလတုန်းကဖြစ်ခဲ့တာတရားဘယ်နှမျိုးလဲ၅မျိုးအဲ့ဒီ၅မျိုးတော့မှအဓိကကတခြားလားကံလားဩကံကြောင့်တို့ယုတ်နံတွေဖြစ်နေတာပဲလို့အဲ့ဒီတော့သဘောပေါက်လိုက်တော့လည်းပဲအတိတ်တုန်းကလူဖြစ်ခဲ့တာလားနတ်ဖြစ်ခဲ့တာလားဓမ္မတွေဖြစ်ခဲ့တာဓမ္မအပေါ်မှာသဘောပေါက်လိုက်တော့လည်းဘာကိလေသာစင်တော့ဟမ်ဓမ္မအပေါ်မှာသဘောပေါက်တော့ဘာကိလေသာဆင်တော့ဒိဋ္ဌိကိလေသာပဲဆင်တာပဲ
บางทีด่าเสียงเลยทีเดียวอัดใจกันเลยธรรมะพิสูจน์มาเลยธรรมะธรรมะกูธรรมะเนี่ยตัวบ่เลยทีเดียวบางทีด่าเสียงเลยเดี๋ยวนี้ก็ได้ด่าเสียงเลยมาละเนาะอัดใจกันละธรรมะกับดิฉันเดียละเจ้าเดียละพิสูจน์มาธรรมะกับดิฉันเดียละเจ้าเดียละอาจารย์โยมเสด็จมุกเกี่ยละอาจารย์โยมอาจารย์พิจารณาไปเลยอาจารย์เนี่ยก็ว่าตีสิบีโรตีไล่เด็กข้าจารย์บางทีด่าลิสินารู้วิจิกิจากิริดามเสมุลาอันนี้เราต้องปฏิสัตย์มุ่งมั่นที่อยากกุลีลาจินดีเจตีเนี่ยวิจิกิจากิริดาที่อยากนับบากกินเสียงยี่ลงนิราเบมละบางทีด่ากินเสียงยี่ลงนิราเลยเจตีเนี่ยวิจิกิจากินเสียงยี่ลงนิราบ่เฮียละแกก็มีทางเป็นพ่อหญิงรู้ปริตติโกปริสัตมุปะโกเชื่อขันวิรามิมิโรยตัตตามาเจตินะวิสิกิสาเกณฑ์เสียงปโลจูซายามเลสสุเรจูซาบงจูซานิกันนี่พ่อหญิงเปรียบบ้างไหมฮัลโหลมาล่ะแกก็มีอะไรกันล่ะเรื่องการสิเดพิสุบามาบาริพิโดยอดด้วยนันนิพิเดถ้าเราต้องบ่บ่ไปเนาะฮับบี้ที่เราสอนยังแต่ฉันเนี่ยไม่เบื่อแกมาฮอริเต็งคาร่าเนี่ยฮอริเวียนตัวเราเนี่ยคุยกูสักเล็กน้อยเนี่ยเบื่อจี้ยาถูกไหมล่ะอะไรกูสักเล็กน้อยเบื่อจี้ล่ะเด็กข้าจารอฮอร์ดีกาลาเราก็แคนดี้ไม่ใช่แกบุลัยใช่แกล่ะเปรองกาลูกแกเราดีกาลากาลูกแกเราปอบเพียปารีลูกแกเราแคนดี้ลูกแกเราปอบเพียกังก้าบุญมีเราลีมีปอบเพียปากันนี่เราอากุดอกแคนย์กามากุโดกันเยรูปากุโดกันเยหารูปากุโดกันเยกามะนမျိုးแหละฮอบีมาดาเนาะบากันนี่แหละกามากุโดกันเยรูปากุโดกันเยอรูปากุโดกันเยอากุโดกันเยกามะนမျိုးแหละกัน4မျိုးอดีตกาลตรงก็เลิกไปได้เนาะอดีตกาลตรงก็อากุโดฤแลชิเกบูชามาบาเปกามากุโดฤแลชิเกบูชามาบาเปรูปากุโดฤแลชี้จริงชี้แก่บูชามาบ่อริบากุตุริเลยชี้จริงชี้แก่บูชามาบ่เนาะไปแก้มาเลยหอบีอริกันนี่กันนี่พ่อหนุ่มปริตติเบี้ยบ่ไปไล่ด่าเลยวิญญาณนั่งอยู่ลมเยาว์ไปไม่รู้บวชเด็กคู่บ่ไปไล่ด่าไปกูบ่ไปไล่ด่าบวชเด็กคู่บ่ไปไล่ด่าถ้าบ่รออากูไปบวชยาวลูกบวชยาวบลูกาบ่ไปไล่ด่าเลยกังก้าบ่ไปไล่ตะบลูก้าบ่ไปไล่แหละกังก้าบ่ไปไล่ตะเนาะกังก้าบ่ไปไล่ตะลูกบัวบ่ไปไล่ไปโซเรกูก็กัน4မျိုးแล้วมาเบกังก้าบ่ไปไล่ตะบาลิกามกุตุกังก้าบ่ไปไล่ตะบ่ฮ้อยะล่ะอากุตุกังก้าบ่ไปไล่ให้เบยอมมะแลอเปลิกองยอมมั้ยกามกุตุกังก้าบ่ไปไล่ตะลูกบงเนี่ยณบง6ถัดยอมรูปากุตุกังก้าบ่ไปไล่ให้รูปะปัมมะบง16บงยอมมั้ยอรูปากุตุกังก็ปุบไปได้ยังเบกูยอมมั้ยอรูปะ4บงยอม30บงရှိတယ်မဟုတ်လားပြန်ပြောကြည့်ပါဦးအာကုတုကံကပုံပေးရင်ဘယ်ကိုရောက်မလဲကာမကုတုကံကပုံပေးလိုက်ရင်လူဘုံနာဘုံရောက်မယ်ဒါနသီလဘာဝနာเนาะအဲ့ဒီဒါနသီလဘာဝနာကပုံပေးရင်ဘယ်ကိုရောက်မလဲလူဘုံနာဘုံရောက်မယ်ရူပကုတုကံဆိုတဲ့ရူပဇံကပုံပေးလိုက်ရင်ဘယ်ကိုရောက်รูปะญมพงก็ยอมอรูปกุตุกันลูกขอได้อรูปสังฆะปุบไปได้ยังเบิกก็ยอมมั้ยอรูปญมพงก็ยอมมั้ยกะนี่พ่อหนุ่มปริตติลูกผิดตาเบกันก็ปุบไปได้กามกุตุกันก็ปุบไปได้ฮอดมั้ยล่ะอะไรโนปุบไปได้กะอ๋อตุลูกบัวยောက်ลาจาบีอโลกไกนี่อศีไปไล่ตากั่นก้าวไล่ตาไม่เปล่าล่ะเปล่ากั่นก้าวไล่ตาอะไรกั่นติเนาะอัตไตตองกาปิลุเคเดกันแลผิดมั้ยปิสุปปันมาปิลุเดกันแลไม่ผิดไหนมุล่ะผิดไหนล่ะผิดไหนน่ะบ่ปิสุปปันกันก็อกุปิゅเดอกุโจไปเดดีแล้วมะล่ะอัตไตกันกาเตตองกาปิゅเดอกุโจไปเดดีแล้วซะรอกันโดมีดีมาอกุหลอกอกุโจไปเดกันแลရှိเดอกุหลอกပြီးတော့နောက်ဘဝအကြာမှာโจไปเดกันก็မရှိဘူးล่ะရှိล่ะอ๋อดีโลแล้วคว้าโลไม่อยากพูดละยะดีโลซอยินพ่อหนอปริตัตติกั่นเยอโจเปโกตัมมัดเดเนียมาบาเนตัมมัดมะเลซอยินซอ9ตันเนตัมมัดบาเนตัมมัดมะเล
ปรมาจารย์ท่านได้ยินเนี่ยอริยกังก์ที่พ่อมาจูบีบาร์เร่เขาเหรอล่ะปรมาจารย์ท่านได้ยินเป็นมาจูบีไหมคนคุ้มยาวจอดตัดมาจอดท่านได้ยินดูดีอาบัวมาจูบีไหมดีหรือไม่ล่ะอเลสองอาเจท่านได้ยินตัดยาบัวกันเนี่ยในบ้านที่จูบีไหมดีหรือสระกันโอมีดีมาอากูบัวอากูบัวมาจูบีอากูจูบีเรกันเลยชิลาไปอายุมัวก็ผิวผิวดีบัวล่ะจูบีเรกันนี่ก็ไม่ใช่คนละชิลาชิลาไปทีเดียวกามาอาศัยดีเอาสุดที่ได้ไหมเป็นกันก็จูบีเรสระทีนี้จะผิวผิวไหนเด้อไม่ผิวไหนบุถ้าเป็นแม่ลูกเลยเป็นมีอาพี่น้าเลยท่าร่างเราการก้าวมีส่วนดูโลกเรกันก็ดูน่ากลัวบิดอ่ะจูบีนี่เดือดลูกไม่เบี้ยวละเบี้ยวละกรรมกรรมส่วนนี้เลยดูโลกเรื่องอกุศลกังก้าดูกลัวบิดอ่ะน่าเสียเป็นนิดเดียวลูกไม่เบี้ยวละเบี้ยวละสายาวะอนุบายนี้ดูโลกทางเรื่องกุศลกังอกุศลกังก้าดูน่ากลัวอายุแต่พอไล่นิดเดียวลูกที่ลูกเบี้ยวนี่จะรักกูเมื่อสับยากรามหกเกบุลาหกเกล่ะถ้าพี่แม่รีหัวใจเจดีเลยพ่อหนุ่มรีได้ดีปีนี้นี่เนี่ยถ้าเบี้ยวท่าด่าปะแต่แกเสียมาเบี้ยวเลยมโหบาปแต่แกเสียมางาเราพ่อหนุ่มรีได้ดีกันก้าวเนี่ยจระเบี้ยเชียมากันก้าวหนาเลยกันสูเรจระเบี้ยเชียมากันสูหนาเลยพระตัวบ่บ่ดงก้าวหนาเลยด้วยยังพระเบี้ยวมเลยดูกันก้าวหนาที่เรามาละอารมณ์ตัวชาวเดาเราใหญ่ฮาดินี่ดูการกองไล่จ้ะที่เราไม่ยอมกูได้เปล่าล่ะทีเดียวอากูมาการกองน่าล่ะเส้นอาบอเนาะอากูมาการกองน่าล่ะสุดท้ายก็พิโลกเรียกการงาอากูลาจูบีนี่ด่าล่ะอาจูบีรักกันอากูจูบีเรเบด้าอะไรการงาอากูลาไล่ปีดอกอาจูบีนี่ด่าล่ะมาบุเนาะได้ไปดูจูบีนี่ด่ามาบุแต่พี่ไปดูพี่ด่าเราการนี้ติชาติยาล่ะนันติยาล่ะนันทียาปาริยาเลยนันทียาบ่เนาะนันทียาพี่เดียร์พี่พี่ยิ่งพี่พี่ดอเป็นยามาพี่พี่เดียร์เนี่ยมาพี่ดาเบ้เนาะเป็นยามาพี่เลยพี่เดียร์เนี่ยมาพี่เดียร์ที่เราส่วนยิ่งอัดใจดองกับพี่ลูกเกเรหอดีเด็กข้าราชการแกนี่ไปดองกับพี่เขยเราอัดใจดองกับพี่เขยเราบ่อากูที่ปาลาดละที่เราจะอัดใจกันกับจูบีเรส่วนยิ่งเรามาอัดใจกันกับดีบัวดีไล่จูบีนี่ดาละอันเด็กกันก็ดีว่าดีไล่จูบีนี่บาร์เรสโอยังปลุกตัวพ่อยามเลยอันเด็กกันนี่อากูที่มาเปลี่ยนเมสซี่ตีเดนี่บาร์เรสโอเรดีเป้ไม่อยากพูดอะไรอ่ะอะไรจะบาร์เรทีโดตัดระดีที่บาร์เรทีเลยโอ้ดีโลสระอันเด็กกันนี่เป็นองค์อาบิยเคโรอันเด็กองค์อาบิยเคเรอันเด็กองค์อาบิยเคเรสโอยังอันเด็กองค์อาบิยเคเรกันก็ตัดตาอากูพี่นี่เรจูบีกันตัดตาสโอยังบาร์เรทีโดพับพี่ลูโรป้ามามาใช้มือสุดเลยที่ไปอยู่ลูกที่เรามาล่ะที่เราสุดอ่ะไปลูกอยู่มาสิบปีมาเลยอดีตของอาการนี้บิวเลยเขาเรามาล่ะบิวพี่เราบาริจานเอาตัดดีเดียจานเนี่ยเราสุราตาพยอนีราสกับพี่ตาพยอนีราแต่กระนั้นเราตัดดีสระป้ามาเลยไม่ดีบุเขาเรามาล่ะตัดดีสระบาร์เอาป้ามาเลยไม่ดีบุเนาะถ้าพี่แม่ตัดดีสระสองอาทิตย์คู่ลูกเจ้าจะเนี่ยเจ้าบ้าไปเลยกามาไม่ใช่หรอกเนี่ยสาวก็จามาไปจามาเลยตัดดิจันเนี่ยตัดดิจันนั่นแหละสกับพี่ตาเจ้าหนีราเบ้ถ้าพี่แม่อาจูบีบุพันธีไปเลยด่ากันอริสาวอากาพันธีไปเลยด่าเราตีจาระทีละส่วนยังอากุกันก้าวหนีราดีพระเจ้ากันก้าวหนีราเลยอริเดงาลูกเขยก้าวเนี่ยกายสาวอากาพันธีไปไล่ตาตั้มมาไปไล่ตาพาลูกไปไล่ตาเลยไปน้องก็พิเรกันเลยอันเดียน้องก็พิเรกันอันเดียน้องก็พิเรกันก็พี่เด็กพี่พี่ดอกเปียดว่าพี่เปียดเป็นเปียดว่าเนี่ยดอกเลยเว้ตัดดีสระสังอาลีไม่ใช่บุลาชีละอันนี้สังอาลีกันเนี่ยพี่ดอกปัตตมะจอดเทตายอันนี้บัวมาจูบีบุตั้มมาบีเมตัตตมะจอดเทตายน้าบัวจูบีบุตั้มมาบีเมอันเลี้ยงงาเจเทตายตัดยาบวกันในเนปันที่อเซมพีเดบวกดักขงกุมาจูบีบุตัมมาปีเมทีละแกงก์อเดียดงก์บิวกระแกนี่พอยนอบริตาเดียด้วยจูบีบุยันตัมมาปีบิดาเข้าใจมั้งล่ะอเ
อากุมาลาบิโรกังกาวนาลาปิโยเซนเนกากังกาวนาอากุมากังกาวนาลากังปิโยเซนกระเอกากังกาวเกิดาลาอากุโตกันเลดีได้ไหมอากุมากังโซราลากังปิโยเซนเนกากังโซเกิดาลากังปิโยเซนกระเอกาโซเรกังปิโยเกย์กังโซราบอกาวเนกังปิโยเกย์กังกาวนาเบ่ทีละมั้งล่ะทีละกังกาวเนี่ยกังโซเรสระเบ่เชื่อมาตั้งมาด่าดูกังพิวเรชิมาตั้งมาด่าอาจูบีโรมาตั้งมาด่าละอาจูบีโรมาตั้งมาเยี่ยมมามามั้งล่ะจ้าพี่แม่มิมิเสถียรมาเล็กขันเลยยามาการอกาวเนี่ยจูบีเลยด้วยยิ่งอัดใจดวงอัดดูกาวเนี่ยกังลูกเขยลูกเอาได้มั้งล่ะอะไรก็ไปที่ชาลูกเยอะละกังกาวเนี่ยลูกเยอะละมะกาวเนี่ยจูบีเลยด้วยยิ่งบาบิโอมาเลยอัดใจดวงอ่ะมะกาวเนี่ยกังลูกเขยลูกทีละมั้งล่ะมะกาวเนี่ยกังลูกเขยเรื่อยเรื่อยดูอากุมะกาวเนี่ยจูบีเลยด้วยนี่ยาระเพราะอย่างนั้นก้าวมีจะพิลุชิยิ่งอันเดียวกันเด็กข้าราชการลูกเขยเด็กข้าราชการลูกเขยเด็กข้าจาระก้าวกันไม่พิวเกะพิวเกะมาก้าวกันไม่พิวเกะพิวเกะอะไรพิวเกะเด็กกันบ่มาตุยนักขันอาชัยยังเจ้าหนี้อะไรกับดูดีดอเอาไว้ใจเย่ตระหนักเย่อุบาทายเย่กี่เรื่องอะไรไม่ใช่ยามุนาใช่ยานี่ที่เราเอาไว้จารุตนาเราบารานุกฤษฎาริชัยบีรกันนิพยุกเมสุยังกามาวะติขาราพิเศษบาเรเลวิญญาณยุตตาลายรณะพัฒนาวิรณะทีละมั้งล่ะกุฎกันเนมาชัยยังเลเบวิญญาณยุตตาลายรณะพัฒนาวิรณะเบอากุฎเรมาชัยยังเลเบวิญญาณยุตตาลายรณะพัฒนาวิรณะเบไม่พิบุลาพิมาละพิมาเบกุฎกันชายายตุกฤบ่ยอมเอากุฎกันชายายตุกฤบ่ยอมดาเปกว่าเมฮอดมะล่ะทีละพ่อน้องปริตติกะอวิสาเนี่ยตนะอะยิงขันอุปาทานฤชายันพี่တော့ปิยะเมกันอารมณ์นี้นิพพานอยากจ้องกันขึ้นมาล่ะบวชตะคู่อยากจ้องกันขึ้นมาบวชตะคู่อยากจ้องกันไม่ขึ้นมาเว้ยอวิสาเนี่ยตนะอะยิงขันอุปาทานกันจ้องยุคนั้นบ่อเบมาမျိုးမျိုးမအဘင်းအမြင်မပြဆက်ဆက်သည်ဟံကံကြောင့်နာယုတ်နာယုတ်ကြောင့်ကံဖမ်းမှန်ဖြစ်ပြန်နေလျောကံကြောင့်နာယုတ်ဒီဖြစ်တယ်နာယုတ်ဒီဖြစ်တော့ကံဒီပြန်ပြုတ်တယ်ပြီးတော့ကံကြောင့်တခါနာယုတ်ဒီဖြစ်တယ်ပြီးတော့နာယုတ်ဒီအပေါ်မှာကံဒီပြန်ပြုတ်တယ်ရောရောကံလားကိအဝိဇ္ဇာတဏှာဥပါဒဥစည်းတဲ့ကံလားဒီတော့အဝိဇ္ဇာတဏှာဥပါဒဥစည်းတဲ့ကံနေပြုတ်နေသမျှကာလပတ်လုံးပညာပိသင်္ခါရလုံးရင်ဘယ်သွားမလဲလူဘုံနဲ့လူဘုံနတ်ဘုံရူပဝဆရပြမဘုံအပညာပိသင်္ခါရပြုတ်ရင်ဘယ်သွားမလဲအပယ်လေးဘုံအာနိဇာပိသင်္ခါရပြုတ်ရင်ဘယ်သွားမလဲအရူပပြမဘုံဒီလိုမလားဒီလိုဆိုဘုန်းကြီးတို့ပြိသတ်တွေကအဝိဇ္ဇာနဲ့တဏှာရင်ခံဥပါဒံဒီဥစည်းတဲ့ကံဒီပြုတ်နေသည်မြတ်ကလပလုံးကောင်းကံပြုတ်လဲဝိညာဏယုတ်ဒီဖြစ်အောင်ပါပဲဟုတ်တယ်မလားမကောင်းကံပြုတ်လဲဝိညာဏယုတ်ဒီဖြစ်အောင်ပါပဲဘဝပြပါမလားကံကြောင့်နာယုတ်နာယုတ်ကြောင့်ကံအဖန်မှန်ဖြစ်ပြန်နေလေရောဒီလိုပြောထားတာကိုဘဝပြပါမလားဒီလိုဆိုခဏမိမိတို့ရရှိထားတဲ့ဩနာတိပြတ်ချင်ပါတယ်ဆိုရင်ဒီလိုမလားအခုနောက်တော့ကပြောတဲ့ဩနာတိစရမရဏလို့ခေါ်တဲ့ဩနာတိပြတ်ချင်တယ်ဖရာရဟန္တာများကဲ့သို့ခန္ဓာမှမြေစုမှအောင်းငင်ပါတယ်ဆိုရင်ဘုန်းကြီးတို့ပရိသတ်တွေကအဝိဇ္ဇာနဲ့တဏှာရဲ့ကဥပါဒံဥစည်းတဲ့ကံတွေပြုတ်လို့တော့ပြုတ်လို့လို့တော့ဖြစ်ပါမလားအဲ့ဒီကံတွေပြုတ်လို့လို့ကတော့ဒီဘဝတွေပြတ်နိုင်ပါမလားခန္ဓာမှအောင်းနိုင်ပါမလားမြေစုမှအောင်းနိုင်ပါမလားမောင်းနိုင်ဘူးဒီလိုဆိုရင်ဖရာယဟန္တာတွေခန္ဓာမှမြေစုမှအောင်သွားတာသည်ဇရာမရဏဘဝပြတ်သွားတာသည်ဇာတိဇရာမရဏဘဝပြတ်သွားတာသည်ဘယ်ကံနေပြုလို့တော့အဝိဇ္ဇာတဏှာဥပါဒံအဲ့ဒီတရား၃မျိုးကိုပယ်တတ်ပြီးတော့ပြုတဲ့ကံဒီလိုမလားဘာကိုပယ်တတ်ပြီးတော့ပြုတဲ့ကံတော့အဝိဇ္ဇာတဏှာဥပါဒံဆိုတဲ့ကိရိတာပယ်သတ်ပြီးတော့ကံနေပြုတ်လို့ဟုတ်တယ်မလား
อาไว้จารณาอุปาระสุระกิริดาเรกุเปตตาบิดาแคมปิวดีเอ็ดเวอริกังกะเนาะบวารีจูบีดีละมาบิดาบุษบวารีมาบิยาบุนาบิยาบวารีเดียขายราซาดีก็ยะดาเวสระมรณาเลยยะดาเวดีนั้นสิงห์พ่อหนุ่มปริตาดีกาอยาอามิกันทายามีพ่อหนุ่มเบียจินากะดีรึมล่ะดีรึปริตาตมบัดยาเรานี่เนี่ยยาเราจีอามีเนี่ยซาดีสระมรณาสุระดูกาดิซาจีလုံးဝကင်းငင်ရှင်းရှင်းရပ်သွားခြင်းမာတယ်ပြတ်သွားခြင်းမာတယ်ဆိုရင်အဝိဇ္ဇာတဏ္ဏဥပါဒံဆိုတဲ့ကိရိတာတွေကိုဖယ်ရှားပြီးတော့ကံပြုပါဟုတ်ရဲ့လားအဲ့ဒီလိုကံပြုတဲ့အခါတော့ဝိဇ္ဇာတဏ္ဏဥပါဒံဖယ်ရှားတဲ့အခါကျတော့ဒီတန်းဖယ်ရှားလို့ရပါမလားမရပါဘူးဘာနဲ့ဖယ်ရှားမလဲဉာဏ်နဲ့ဖယ်ရှားဘာနဲ့ဖယ်ရှားမလဲဉာဏ်ပရမတ်သောဖယ်ရှားရင်မာကဝိပဿနာဉာဏ်ဝိပဿနာဉာဏ်နဲ့ဖယ်ရှားရင်လည်းပဲသူ့တိုင်းတာနဲ့သူ့ကိရိတာတွေမရဘူးလားရမလားကြမှာပေါ့နော်ဒီတမကတစ္ဆေတ္တနာရဲ့မဉ္ဉံဖူဉ္ဉံဟုတ်တယ်မလားသောတာပတိမဉ္ဉံဖူဉ္ဉံသက္ကရာဂามိမဉ္ဉံဖူဉ္ဉံအနာဂามိမဉ္ဉံဖူဉ္ဉံအရဟတမမဉ္ဉံဖူဉ္ဉံနော်အရိဉ္ဉံနေဥစည်းတဲ့ကံကံလို့ပြောပြီးမဲ့ကံကအဓိကလားဉာဏ်ကအဓိကလားဘာဖြစ်လို့ဘုန်းကြီးကကံကိုထက်ထက်ပြောနေတယ်လဲဆိုရင်ကံဆိုတာတခြားလားစေတနာလားအဲ့ဒီစေရနာတိမဉ္ဇဏမှာကောမရှင်မလားရှင်လားဖွဉ္ဇဏမှာလည်းမရှင်မလားရှင်လားရှင်သေးတာပဲဟုတ်တယ်မို့လားမဉ္ဇဏလို့ပြောပေမဲ့စေရနာမပါဘူးလားပါလားဒါပေမဲ့မဉ္ဇဏမှာရှင်တဲ့စေရနာကြတော့ကံလို့သိကြမခေါ်တော့ပါဘူးတဲ့ဟုတ်ရဲ့လားဖွဉ္ဇဏမှာရှင်တဲ့စေရနာကိုလည်းကံလို့သိကြခေါ်သေးလားမခေါ်တော့ပါဘာဖြစ်လို့တော့သူ့လုံကမရှိတော့လို့ရှင်လားဘာဖြစ်လို့လဲကံလို့ပြောတာကအကျိုးပေးဖို့ရန်အတွက်သူ့လုပ်ငန်းရှိနေသေးတယ်။ဒါကြောင့်မသူကဘလို့ခေါ်လဲကံလို့ခေါ်အခုမဉ္ဇဏဖွဉ္ဇဏနေရသွားတဲ့အခါကျတော့မဉ္ဇဏဖွဉ္ဇဏမှာပါတဲ့စေတနာသည်သူ့လုပ်ငန်းသိကြရှိသေးလားမရှိတော့ဘူး။မရှိတော့ဘူးဆိုတော့ကံလို့ခေါ်မလားညံလို့ပဲခေါ်မလား။ညံကိုပဲဥတည်ပြီးတော့ညံလို့ပဲပြောလိုက်ပါတော့တဲ့စေတနာပါတော့ပါတယ်ပါပြီမဲ့ညံမဲ့ပြောလိုက်ပါ။အဲ့ဒါကြောင့်မလို့ကံတော့ကံမဲ့ကံမင်းမဲ့ပါလေညံဟုတ်တယ်မလားအဲ့ဒါကြောင့်အဝိဇ္ဇာရဲ့တဏှာရဲ့ဥပါဒံရဲ့အရိဒိယသုံးမျိုးကိုဖယ်ရှားလိုက်တာသည်ဘယ်လိုကဖယ်ရှားတာတော့ဉာဏ်ကဖယ်ရှားလိုက်တာအရိဉာဏ်ကဖယ်ရှားပြီးတော့ဘုန်းကြီးတို့ပြိတ္တတိဒါနာကုသိုလ်ပြုမယ်သီလကုသိုလ်ပြုမယ်ဘာဝနာကုသိုလ်ပြုမယ်ဆိုရင်အဲ့ဒီကုသိုလ်တွေကကံလားဉာဏ်လားကံဥသိတာလားဉာဏ်ဥသိတာလားကံဥသိတယ်ဆိုရင်တော့ကျိုးပေးအောင်မှာပဲဉာဏ်ဥသိတဲ့အတွက်ကျိုးပေးအောင်မလားဘဝအကျိုးပေးအောင်မလားဘဝအကျိုးမပေးတော့ဘူးဆိုဇာတိဖြစ်အောင်မလားဇာတိမဖြစ်တော့ဘူးဆိုစရာကောဖြစ်အောင်မလားမရဏကောဖြစ်အောင်မလားဘဝမပြတ်ဘူးလားပြတ်ဘဝပြတ်သွားပြီဒီလိုမလားဒီတော့ပရိစ္ဆသမုပ္ပါဒရတော်ကအဝိဇ္ဇာကနေစလိုက်တာစရာမရဏမှာမဆုံးဘူးလားဆုံးအဲ့ဒီစရာမရဏမှာဆုံးနေတဲ့ပရိစ္ဆသမုပ္ပါဒရတော်ကြီးကိုဘုန်းတော်ပရိသတ်တွေကယနေ့တော်လှန်ပြီးတော့ဩနာတဲ့မတွေ့ကျင်တော့ပါဘူးဆိုလို့ရှိရင်နော်ကံကိုအဓိကထားရမှာလားဉာဏ်ကိုအဓိကထားရမှာလဲဘာဖြစ်လို့ဉာဏ်ကိုအဓိကထားရမှာလဲလို့မေးရင်အဝိဇ္ဇာတတ်ခြင်းတော့ဘာဖြစ်လို့လဲပြီးတော့ဗာလဲတဏှာကိုတတ်ခြင်းတော့ပြီးတော့ဗာလဲဥပါဒံကိုတတ်ခြင်းတော့ဒီတရား၃မျိုးမတတ်ဘဲနဲ့ဘယ်သူမှနိဗ္ဗာန်မရောက်ဘူးဟုတ်တယ်မလားဗာတယ်လေအဝိဇ္ဇာတဏှာဥပါဒတရား၃မျိုးမတတ်ဘဲနဲ့နိဗ္ဗာန်ရပါမလားအဲ့ဒါကြောင့်ဘုန်းတော်ပရိသတ်တွေယနေ့ပရိသတ်သမောပတရားတော်ကြီးကိုလေ့လာလိုက်တဲ့အခါမှာပရိသတ်သမောပတရားတော်ထဲမှာပါတဲ့ယုံနာခန္ဓာတွေကိုသဘောပေါက်ရင်ဘာဂတိသာဆင်းတော့ဒိဋ္ဌိကတိသာဆင်းတဲ့ကြောင်းကျိုးဖြစ်စဉ်တွေသဘောပေါက်ရင်ဘာဂတိသာဆင်းတော့ဘဝပြတ်ဖို့အတွက်ကြတော့ကတိသာဘယ်နှမျိုးဆင်းရမှာလဲဘာဂတိသာတွေလဲအဝိဇ္ဇာရဲ့တဏှာရဲ့ဥပါဒံရဲ့အဲ့ဒီတရားသုံးမျိုးဆင်ဖို့ကြတော့ဘုန်းတော်ပရိသတ်တွေကဒီတိုင်းနေရမလားညာအာကိုရမလားပရမဘညာအာကိုမလဲဝိပဿနာညာဝိပဿနာညာကနေပြီးတော့မညာဖုံညာအာကိုပြီးတော့သာကြိုးကြိုးစားစားနဲ့ကြည်ကြံကြိုးကိုအားထုတ်လိုက်ကြမယ်ဆိုရင်မြတ်စွာဘုရားသခင်ကတော်မြတ်ကြီးမန်ငါးပါးအောင်မြင်တော်မူတဲ့ကဲ့သို့เนาะမြတ်စွာဘုရားကတော့မန်ငါးပါးပေါ့เนาะဒါပေမဲ့ဘုန်းတော်ပရိသတ်တွေအရဟတမရတ္တဖို့ရလို့ယဟန္တာများဖြစ်သွားခဲ့သည်ရှိသောဒေဝပုတ္တမံမှတပါးကျန်တဲ့မံတွေမောင်းနိုင်ဘူးလားအောင်နိုင်လားမောင်းနိုင်ပါဘူးမအောင်မြင်ခြင်းသည်ပင်လည်းယနေ့ဗံမရောက်ဘူးလားရောက်သွားတာလားအဲ့ဒါကြောင့်မလို့မြတ်စွာဘုရားကဲ့သို့တော့မ
มาอากงลมเอาในบีแม่ลูเล็บอันเนื้อจงดอขันดามะมิสุมันดอเอาเดลุลูเป็นมาเลยบ่าฮัลโหลมาละอะไรลูขันดามะมิสุมันเอาดอบิสุบว่าไม่เปียบุลาเปียดูกะไม่เปียบุลาเปียดูกะยาเดียดอันยิ่งจัดดีไม่เปียบุลายาละดูกะสาเดยิ่งยาอันมันเนบ่ายาวดาเอร่าบาเบลูอะไรลูตัวบ่าวิดอเกตารุขวายจ้า